สูตรผูกตี้ 10 โปรดสดับตับฟังต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตา สภาวะแห่งสัตว์ตังหลายในโลกอันนี้ เตียนย่อมมีภาวะอันเป๋นอนิจจัง บ่มั่นบ่เตี้ยงแห่งสัตว์นา ฮู้ตั๋วอภาวะโต เหตุเกิดแล้วเป๋นแล้ว ปะนาดับไปโดยหายไปหาบ่ได้สักอัน ประก๋านนึ่ง ขันธปัญจกะ คือแห่งคนนา แห่งต๋นและสัตว์ในโลกนี้มีภาวะเป๋นตุ๊กข์ เหตุว่าลำบากโดยตุ๊กข์ตังหลาย จาติตุ๊กข์ จราตุ๊กข์ พยาธิตุ๊กข์ เป๋นต้น ขันธปัญจอันนั้น อนัตตา มีสภาวะบ่ได้ต๋น อสังวัตนาโต เป๋นเหตุกับต๋ามอำนาจแห่งต๋นได้ เตเสสี พระก็สำแดงยังขันธปวัตรโดยสัพพลักขณะว่า รูปลักขโณ รูปลักขโณ รูปลักขณะมีอันแตกอันม้างฉิบหายแห่งเหตุปัจจัย มีต้นว่าสติและอุณะ คือว่าอุตุอันเย็นอันฮ้อน เวทิยัง ลักขโณ เวทนาขันโธ เวทนาขันธะมีลักขณะแตกม้าง รูปเสมอยังรสแห่งรสแห่งอารมณ์ สัญญาลักขโณ สัญญาขันโธ สัญญามีลักขณะอันแกวดกดมายังอารมณ์ มีต้นว่า ลปิตะ โลหิตะ โอตตะ อภิสังขาระลักขเณ สังขารขันธ์มีลักขณะอันฮู้แตกแป๋ง มีวิจารังลักขโณ วิจารักขโณ วิจารักขณะขันธ์มีลักขณะอันฮู้ยังอารมณ์ อภิจายานาจาโน ตติงสากัมมสนานิกาเล ปิตั๋วปะขันธาโน สุเยวะกะปะเสนติ ประก๋านนึ่ง เต๊าพญาตังหลาย จักหื้อกระตำกรรมกรณะตังหลาย 35 มีต้นว่า อันตี๋โดยแส้และหวายก็ดี โตยตี๋โดยค้อนก้อมก็ดี ตัดตี๋นสิ้นตังสองกำก็ดี ตัดมือเสียกำนึ่งก็ดี หื้อกระตำกรรมเป๋นสันนี้ หากย่อมกระตำในขันธ์ห้าสิ่งเดียว แห่งโจรตังหลายฝูงมีโต้ษ พระก็สำแดงยังอาทินาวาโต้ษแห่งขันธ์ปัญจานเป๋นในปัจจุปันนภาวะในมีต้นดังนี้ ปิโลกตังกเสนโต นิระยังอาสเมนติ จิระจังอาสนะโย นิเปติวาสยังอสุรกายัง พระพุทธเจ้าจักสำแดงยังปรโลกปะ คือว่าขันธปัญจะอันเป๋นภาวะโลกไปหน้าดังอั้น ก็สำแดงยังนิระยังว่าดังนี้ มหานิระยะตังหลายมีแปด คือ อาสาสวิภะนิระยะวะ กาละสุตสัง สุตสังขาภะนิระยะ ขะเปนะรูปาวะนิระคะกะ มหาโลลุวะติงตา ปัณณะเลนิระยะ มหาปัณณะคะ มหาอวิจิคะ สันนาจีวานิระยะ อยู่ฝ่ายบนตังมวล มหาอวิจี อยู่ภายใต้ตังมวล มหานิระยะแปดอันนั้นมีแห่งใดละเก้าอัน มักว่ามหานิระยะอันใหญ่อันกว้าง สี่แจ้งมีประตู๋อันห้ามได้สี่ประตู๋ คือว่า และด้านมีประตู๋ และด้านมีอุตตราตินระยะสี่ เรียงกั๋นออกลำดับเสมอเวียงอันใหญ่อันนึ่ง สี่จั๊นแวดล้อมจุดานนั้น อุสสะตานิระยะสี่อันนั้น มีระยะกูโป คือนิริยะอันเต๋มไปโดยธุระ มีสันดานดังเวียงเวท มหานิระยะสี่ด้าน กูกุโจ เวียงนิระยะอันเต๋มไปโดยเต้าร้อนนั้น สมีอาสิมปัตตวานะรองนั้น เวตรณี นทีก็เวทตังสี่ด้านจุอันแล มหานิระยะนั้นมีอุสสะตานิริเป๋นปริวารได้ 16 รอบ มหานิริยะหกอันกับตังอุสสะตานิริยะฝูงเป๋นปริวารโดย 38 และนิริยะตังหลายฝูงนี้เป๋นนาฐานะตี้อันว่าปุคคละตังหลายเกิดมาในเสวยตุ๊กข์มีประมาณต่างๆ เสี้ยง 100 ปี๋อันมาก ตราบใดวิบากแห่งปาปกรรมไปเสี้ยงดังอั้น สัตว์นรกตังหลายฝูงนั้นก็บ่หาย ก็บ่ป๊นจากนรกตี้นั้นแล พระพุทธเจ้าจึงกล่าวอย่างนิริยะตังหลายฝูงนั้น โดยประก๋านอันนี้ เตเสสี พระก็สำแดงยัง เดียรสานโยนิ รสานโยนิ คือปฏิสนธิก๋ำเนิดเกิดเป๋นสัตว์เดรัจฉาน มีเตสะต่างๆ เป๋นต้นว่า อบายสัตว์ จตุปาทสัตว์ และก็สำแดง คือเปติวิสยะฝูงมีประก๋านต่างๆ เป๋นต้นว่า คุมมาปิปาสิกะ หาเผตอยากน้ำและจะเดินไป ปาลตาทูปาจิวา เผตอันเลี้ยงจีวิตโดยผละบุญ อันตายกะอุตติสสะ หื้อนิสยามาตาน ดีกะเผตฝูงมีตัณหาอันอยากร้อนหากไหม้ในต๊องจุวันจุยาม เสมอดังเปลวไฟใหญ่อันลามในไฟไหม้ ในขอนไม้ใหญ่นั้นแล อสุรกายัง ตะเสสี พระก็สำแดงยังอสุรเผตตังหลายฝูงเสวยสุขบางฟอง และลางคาบก็เสวยตุ๊กข์ บางคาบก็กาและกล่าวอบายภูมิ อบายภูมิมาสาม มีต้นว่าเดรัจฉานก็เป๋นทุกขติ เป๋นทิปาปุคคละได้เสวยยังตุ๊กข์อันประก๋านต่างๆ และเอวัง ตา สุตติ พุทธัง ปรโลกตัง ว่าตั๋วพระพุทธเจ้าก็กล่าวยังปรโลกและคันธะปัญจกะอันเกิดในปรโลกเป๋นตุ๊กขติโดยประก๋านสันเดียว ตะเสสี พระก็สำแดงยังปรโลกะตั๋วอันเป๋นสุขติว่าสันนี้ กามาวจรเทวโลก มีหกจั๊นนา คือจตุมหาราชิกา ตาวติงสายามาตุสิตา นิมานรดี ปรนิมมิตวสวัสดี รูปภูมิ 16 จั๊น คือปฐจานุภูมิหนึ่ง จตุตถฌานะภูมิหนึ่ง มีเวหัปปลาเป๋นต้น อากนิตาเป๋นตี้สุด เทวโลกและพรหมโลกตังหลาย ผู้นั้นเป๋นโอกาสตี้อันสมฤทธีมัวละมัวนา โดยทิพย์สัมปติอันมากนัก เป๋นฐานะตี้อันบุญวัตะปุคคละตังหลายเกิดแล้วเสวยยังทิพย์สุขเสี้ยงกาละอันนั้นได้หมื่นปี๋แสนปี๋อันมากนัก พระพุทธเจ้าจักสำแดงยังปรโลกะตั๋วอันเป๋นสุขติดังนี้แล้ว สมาตาเปสี พระก็หื้อโก กุลบุตรตังสอง นั่งถือเอาโดยดียังกาลานธรรมตังหลาย คือจตุปาริสุทธิศีล เตระสุตติน คือวัตรตังหลาย มีอารัญญาญิกา ทูตะขังคะ เป๋นต้น แลก็หื้อถือเอายังคาถาวัตถุ 10 มีศีลคาถา สมาธิคาถา เป๋นต้นนะ พระก็หื้อกุลบุตรตังหลายอุตสาหะยิ่งนัก อิทะโล ปะระโลกะ ทัญญะตา เสรา ตะเสนตุวา อธิคตัง วิญาณกะตวง กะเตสี พระพุทธเจ้าสำแดงยังตุ๊กข์แล้วสุขอันใดเปิงได้เสวยในโลกอันนี้และโลกไปหน้า ปรากฏเสมอดังกุลบุตรตังสองจักได้เสวยในขณะบัดนี้แล้ว กล่าวเปื้อหื้อสะดุ้งตกใจ๋กั๋วอันบังเกิดธรรมสังเวชเหตุใดแลว่า อัญจา พุทเถทะ ในเมื่อพระพุทธเจ้ากล่าวยังเหตุแห่งตุ๊กข์ในโลกอันนั้น ก็กัมมหากะเนตังหลาย 32 เป๋นต้นว่า หันตัง ปิสินตาตินตินิกัง ก็นี้ก็ดี กล่าวยังมหาภัยตังหลาย มีต้นว่า จาติ ภาวะ จรา พยา เปียธิ สยะ มรณะก็ดี หื้อเวไนยะบุคคลตังหลายสะดุ้งตกใจ๋กั๋วดังอั้น เวไนยะปุคคละอันเกิดธรรมสังเวชสะดุ้งตกใจ๋กั๋วนักเสมอ เป๋นดังราชาปุริสะตังหลายมาจักเอาแล้วผูกมัดยังแขนตังสอง แผ่ปายหลังแล้วก็ตี๋ด้วยไม้แสนล้นดี แล้วนำออกไปโดยประตู๋เวียงกำไตประมาณนึ่ง ก็เสมอเป๋นดังพวกฆ่าคนนะ เอาหัวแห่งต้านวางไว้เหนือไม้เขียงเปื้อจักฆ่านั้นแล สุราอุตายิโต วิยะ ประก๋านนึ่ง เสมอดังต้านเอาไม้เสียบหลังละ ปลุกขึ้นตั้งไว้หื้อนอนหงายดังอนามัตตะคาหินา ปฏิญามาโน ประก๋านนึ่ง เสมอเป๋นดังจ๊างหาจ๊างไปสานตั๋วเมามันจักมาครอบงำก๋ำจัดนั้นก็มีแล ปะทาโลกะตะสันตะ ประก๋านนึ่ง ในเมื่อพระเจ้ากล่าวยังตุ๊กข์อันเปิงได้เสวยในปรโลกมีดังเวไนยสัตว์ตังหลายก็สะดุ้งตกใจ๋กั๋วเสมอดังอันเกิดในอบายมีต้นว่า นิริยะโดยเสมอตุ๊กข์นั้นแล เมื่อพระพุทธเจ้ากล่าวยังสุขอันเกิดในเสวยในปรโลกดังอั้น เวไนยะบุคคลก็เสมอเป๋นดังตนได้เกิดในเตวโลก ได้เสวยยังสัมปติก็มีแล เหตุดังอั้นบาลีบทว่า สมุเตเสสี นั้นก็เปื้ออธิบายว่าพระพุทธเจ้ากระตำยังตุ๊กข์และสุขอันเกิดได้เสวยในโลกนี้และโลกไปหน้า หื้อปรากฏเป๋นดังเสวยในขณะบัดนี้ กล่าวเปื้อหื้อบังเกิดยังธรรมสังเวช สังปะหังเสติ ยังกุสลบุตรตังสองหื้อเลื่อมใสโดยมีแม่นว่าเสมอดังโจทนาโดยกุณอันได้เถิงนั้น สำแดงหื้อแจ้งโดยกำว่า อะยังวิอานิสังโส อันว่าอานิสังสะผละผลแม่นอันมีก็ดี ตุมเหหิปฏิกะรัณโต อันต้านตังหลายก็ได้แล้ว อะยังปิ แม้นอานิสังอันมีนี้ก็ดี ต้านตังหลายก็ได้แล้ว เอวะรูปะสลังปา ผละอานิสงส์อันหันมาปานนี้ยังแก่ต้านตังหลาย ในกาละเมื่อก่อนอันจะเหลือ ดังอั้นจะแล สังขารานัง อะทินาวะโก เสสี พระก็สำแดงยังอาทินาวะ คือว่าโต้ษแห่งสังขารตังหลายก็ดี สำแดงยังยมกะภาวะแห่งสังขารตังหลายก็ดี สำแดงยังวิบากแห่งสังขารตังหลาย และก๋านลำบากเป๋นปัจจัยก็ดี โดยนัยยะมีต้นดังนี้แล อานิจจะ ภิกขเว ดูราภิกขุตังหลาย สังขารา อันว่าสังขารตังหลาย ผู้เป๋นกับโดยวิญญาณก็ดี ผู้บ่เป๋นกับโดยวิญญาณก็ดี คือโสโภคะสัมปติยัง อาสาภาวะเป๋นอนิจจัง บ่มั่นบ่เตี้ยง ย่อมมัสราคา ปิ้นแปร ฮู้แตก ฮู้ม้าง ฮู้สิก ฮู้หาย สังขารตังหลาย ผู้เป๋นบัณฑิตบ่เปิงยินดีสักอันแล ภิกขเว ดูราภิกขุตังหลาย อะระเมวะ สัพพสังขาเร ผู้เป๋นปัณฑิตะควรบังเกิดยังนิพพิทาญาณอันหน่ายในสังขารตังหลายตังมวลแต๊แล อะลังปิมุญจินตุ ปุคคละบัณฑิตควรเปียบังเกิดปุญญัง ตุกขมปัตตาญาณอันมักใค่หื้อป๊นจากสังขารตังหลายแต๊แล พระก็สำแดงยังโต้ษแห่งสังขารตังหลาย มีต้นสันนี้ก็สำแดงยังอานิสังสะในนิพพานโดยนัยยะมีต้นดังนี้ สัตตันตามิตัง ภิกขเว ดูราภิกขุตังหลาย อิตัง นิพพานัง จื้อว่านิพพานอันนี้ สัตตัง ได้จื้อว่าสันตะ เหตุภาวะอันระงับดับจากสังขารตังหลายมวล ปัณฑิตัง ได้จื้อว่าปัณฑิตะ เหตุเป๋นปรมัตถสูตรอันยิ่งนัก บ่เกิดบ่อิ่มบ่ก้าย ตานัง ได้จื้อว่าเป๋นตี้จั้งตี้เปิ้งโดยอัตถะว่า อันฮักษาหื้อป๊นจากขีญาอันฉิบหายแห่งสังขารตังมวล เลนัง ได้จื้อว่าเลนะ เหตุว่าเสมอดังฐานะอันดีอยู่แห่งอริยะตังหลาย ผู้อันมีใจ๋แห่หมายแต่สังขารตังมวล พระก็สำแดงอาทิตานิสังสะในนิพพานโดยประก๋านดังตี้ เตสัง วิปัสสนา ในเมื่อกุลบุตรตังสอง คือว่าคันธราชบุตรและติสสะ ผู้เป๋นลูกแห่งปโรหิตพราหมณ์ อันพระวิปัสสีสัมมาสัมพุทธะแสดงโดยดี อย่างอานาปะ คือขันธปัญจกะ อันเป๋นในโลกนี้ เป๋นในโลกไปหน้า โดยกาละถ้อยกำอันประกอบชอบธรรม มาตาปายามานานัง พระก็หากหื้อถือเอาโดยดียังลักขณะธรรมตังหลาย มีต้นว่าจตุปริสุทธศีล ตุตังกวัตรตังหลาย สมุเตสิจนานัง อันพระมารก็อุตสาหะโดยดีและสัมปัง สีญามานัง อันพระหากหื้อเสลี่ยมเลื่อมใสโดยดี โดยธรรมจริยกถามีดังนี้ นะจริยโส บ่นั้นเจ้าใดจะอุตตานิ อันว่าจิตตังหลายแห่งกุศลบุตรต๋น อนุปาทายะแห่งอันนาตัณหา บ่ถือเอาเป๋นอารมณ์ได้ จิตตานิได้อรหันตามัคคะจิตกับตังอรหันตาผลาจิตจริง จิตแห่งกุศลบุตรตังสองนั้นได้จื้อว่าป๊นจากอาสวะธรรมตังหลาย ในอรหันตามัคคะผลา คือว่าป๊นแล้วจากอาสวะธรรมในอรหันตาลักขณะ บ่ละมวลเต้านี้แล อโสสิโข ภิกขเว ดูราภิกขุตังหลาย มหาชนะกาโย บุคคลอันมากมีประมาณได้ 81,000 ฝูง เป๋นปริวารแห่งกันตราชบุตรีสุกุมานา นางสิ่งเดียวอันอยู่ในเวียงปทุมติราชธานี ได้ยินประวัติข่าวสารว่าดังนี้ กิระดังจังโลกมานี้ พระเจ้าต๋นจื้อวิปัสสี ต๋นได้อรหังเหตุว่าข้าเสียยังกาละกะ คือกิเลสอันดับนาในศาสนา บ่หื้อเสดสะหลอ จื้อว่าสัมมาสัมพุทเธ เหตุตรัสรู้ยังไญยธรรมตังมวลด้วยดีด้วยต๋น พระพุทธเจ้าอาศัยเซิ่งเมืองปทุมติราชธานี ก็สถิตสำราญในอุทยานอันจื้อเขมะมิคลาตานะ กิระดังได้ฮู้มานี้ เจ้าคันดะราชบุตรและติสสะผู้เป๋นลูกแห่งปุโรหิตพราหมณ์ ดูดเสียยัง และขูดเสียยังผมและหนวด และออกไปจากฆราวาสแล้ว นุ่งตะลงผ้าย้อมผ้าแล้ว ก็บวชในสำนักแห่งพระพุทธเจ้าวิปัสสี ปฏิบัติยังธรรมมันจักหื้อเป๋นคุณแก่ฆราวาสและหมู่คนอันมาก ได้ยินข่าวสารสันนี้ สุโตนะเนสัง เอตตะโห โกตรีวิตกก็เกิดมีแก่คนตังหลายฝูงนั้น เหตุดังอั้นได้ยินกล่าวดังนี้ เจ้าราชบุตรและติสสะ ออกไปบวชปฏิบัติในธรรมวินัยอันใดอันดังธรรมวิเศษในวันนั้น โอโก ธรรมวินัยอันเป๋นนรามกะย่อม จักมีจะแล ธรรมวินัยอันลอยว่าประเสริฐยิ่งนักจะแล สามารถปัปปะจา อันว่าปัปปะจาการอันบวชอย่างนั้น โอละกา เป๋นลามกะย่อมนักบ่ลาง จักมีปัปปะจาอันนั้นอุตตมะยิ่งนักประเสริฐนักลอยว่า มีจะแล กุศลกุลบุตรตังสอง คือเจ้ากันตราชบุตรติสสะผู้เป๋นลูกแห่งปุโรหิต ยังสละยังโภคสัมปติตังมวลนา ได้ออกบวชในสำนักแห่งพระเจ้าวิปัสสีเดียว เฮาตังหลายเพิ่งกล่าวดังลือนั้นจา แม่นเฮาตังหลายก็ดีควรออกไปจากฆราวาส ไปบวชปฏิบัติในพุทธศาสนา กำตรีวิตกเกิดมีแก่คนฝูงนั้นโดยอาก๋าน อะถะโข โส ภิกขเว ในกาละเมื่อนั้น มหากาโย หมู่คนตังหลายอันมากนักได้ 82,000 ก็ออกไปจากเวียงปทุมตินคร ส่วนอุทยานอันมีจื้อมิคทามีในตี้ใด พระเจ้าวิปัสสีตเจ้า ก็สำราญในฐานะตี้นั้น อุปสังกามิตั๋ว กันว่าเข้าไปแล้วก็ไหว้พระวิปัสสีเจ้า ก็นั่งอยู่ในฐานะอันตี้ควรแห่งตน เตสัง วิปัสสี ภะคะวา พ พระพุทธเจ้าจื้อว่าวิปัสสี เตสนายังอนุบุพพิกถา มีต้นว่า ทานะ สีละ สักขะ คาถา และกุลบุตรตังสองผู้นั้น พระก็สำแดงยังอาทินวะ คือโต้ษแห่งกามคุณตังหลาย อันสำแดงยังอานาสนัยยะ เนกขัมมะธรรม มีต้นว่าปัปปะจา โดยนัยยะอันกล่าวแล้ว พระพุทธเจ้าฮู้ยังใจ๋แห่งกุลบุตรตังหลาย 84,000 นั้น จึงมีใจ๋อันอ่อนอันปราศจากนิวรณธรรมตังหลาย มีใจ๋อันเลื่อมใสโดยปสาทะศรัทธาในกาละดังอั้น อาถาในกาละนั้นก็สำแดงยังสัจธรรมตังสี่ คือทุกขสัจจะ สมุทัยสัจจะ มรรคสัจจะ นิโรธสัจจะ เมื่อพระสำแดงจตุอริยสัจธรรม จักขุคือโสตา มรรคญาณก็เกิดมีแก่กุลบุตร 84,000 คน และอันอยู่เหนืออาสนะเดียว โดยอาก๋านว่า ยังกิญจิ สมุทยธัมมัง สัพพันธัง นิโรธธัมมัง ดังนี้ เตสิทะธัมมา กุศลบุตร กุลบุตรตังหลาย ได้ธรรมหั้นแล้ว ปริโยกันทะธัมมา วิเจตุสัจธรรม อันนั้นฟังดูโดยมรรคญาณ จึงกล่าวซึ่งพระพุทธเจ้าว่า อาภิกิณณัง ภันเต พระสัพพัญญูเจ้าตังหลายฝูงนั้น อันว่าธรรมประกาศโต อันพระพุทธเจ้าสำแดงโดยปริยายอันมาก อภิสันนัง และอภิสันตัง มากว่า อภิคาโน เป๋นอันดีอันงาม อันควรจ๋ำเริญใจ๋นัก ภันเต ข้าแห่งพระพุทธเจ้า ปะสาโต อันใดอันจะไหลซึ่งธรรมเตสนาแห่งพระพุทธเจ้า เกิดมีแก่ผู้ข้าตังหลาย ปะสาทะสัตตา อันนั้น ภวิกากันตัง มากว่า อภิกันโต ก็ดีงามนัก ความจ๋ำเริญใจ๋ ซึ่งยังธรรมเป๋นตี้เปิ้ง และละโภ พาพยาผู้ข้าตังหลาย เปิ้งได้ยังปัปปจาสมถะทาในสำนักแห่งพระพุทธเจ้า โอระตัง เข ภิกขเว ดูราภิกขุตังหลาย กุลบุตรตังหลาย 84,000 นั้น ก็ได้ยังปัปปจาอุปสัมปทา โดยอิหิภิกขุ ในสำนักแห่งวิปัสสีสมา เต วิปัสสี ภะคะวา อะระหัง สัมมาสัมพุทโธ ธัมมญาณกายะสันตะเสติ พระเจ้าวิปัสสีสำแดงโดยดี อาคาปัญจนานเป๋นในโลกอันนี้โดยสมัยลักขณะ มีอนิจจะเป๋นต้น สำแดงยังขันธ์ปัญจขันธ์เป๋นปรโลก ได้เสวยทุกข์นิรยะเป๋นต้น สัมมาปะเตสี ยังกุศลบุตรตังหลายฝูงนั้น พระก็หื้อถือเอายังโดยดียังกัลยาณธรรมตังหลาย มีจตุปริสุทธศีลเป๋นต้น สมุเตเสสี พระก็หื้อบังเกิดยังธรรมสังเวชสะดงตกใจ๋กั๋วแต่ภัยตังหลาย มีจาติอิสระ พะยังเป๋นต้น สังปะหังเสสี พระก็หื้อกุลบุตรตังหลายเลื่อมใสโดยดี ธรรมิกถาแห่งกุลบุตรตังหลาย เถิงเตแล้ว สังฆานัง อาทินาปัง ปะกาเสสี พระก็สำแดงยังโต้ษแห่งสังขารตังหลาย และสำแดงยังอนิจจัง โดยประก๋านดังกล่าวมานี้แล ในเมื่อกุศลบุตรตังหลาย 82,000 นั้น สัตตาสิยามานานัง อันวิปัสสีสำแดงด้วยดียังขันธญาณในโลกนี้และโลกไปหน้า ด้วยธรรมิกถา สมาธิยามานัง อันหื้อถือเอายังกาละธรรมตังหลาย มีต้นว่าศีลสมาเตสียามานานัง อันพระหากบังเกิดอุตสาหะ พระก็หื้อเลื่อมใสด้วยดี ธรรมิกถามีดังนี้จะแล จิตแห่งกุลบุตรตังหลายฝูงนั้น อนุภาวายะ ถือเอายังธรรมอันใดอันนึ่งโดยอาก๋านว่า เป๋นอนิจจ เป๋นอนิจจะสักอันนา วิบุญจิสุ ก็ป๊นจากอาสวะธรรมตังหลาย ภานาอาโสสัตตานิ ปุริมานิ จตุราสีติ ภิกขเว ดูราภิกขุตังหลาย จตุราสีติ ปปัจจิตาสหัสสานิ นักบวชตังหลาย 82,000 ต๋น อยู่ก่อนก็อยู่อุปถากวิปัสสีโพธิสัตว์ในกาละบ่ได้ ตรัสพญาสัพพัญญูตญาณเป๋นพระเตี้ยนั้น อโสสุง เขาก็ได้ยินกำปวัตติข่าวสารว่าดังนี้ พระวิปัสสีสัมมาสัมพุทธเจ้า ได้หันดังได้ยินว่า เมื่อเถิงเมืองปันโทมติราชธานีแล้ว สถิตสำราญในสวนอุยานอันจื้อ เขมะ คิมิคตายวัน ประก๋านนึ่ง ได้ยินว่าพระวิปัสสีสมาเตสนาธรรมแก่บริษัทตังหลาย นักบวชตังหลายฝูงนั้นได้ยินข่าวสารสันนี้ อาทาโข ดูกราภิกขุตังหลาย ในกาละเมื่อนั้น เวียงปันโทมราชธานี อันเปิ้งเต๋มไปโดยหนตางอันนักบวชตังหลายได้ 82,000 นา ก็ไปโดยหนตางอันป่าอันถือเขมามิคทายวัน มีในฐานะตี้ใด พระวิปัสสีสัมมาสัมพุทธเจ้าก็สถิตสำราญนา ในตี้นั้นนักบวชตังหลายฝูงนั้นก็เข้าไปสู่ฐานะแต่นั้น อุปาสกะมีตั๋ว คันว่าเข้าไปแล้วก็ไหว้ยังพระเจ้า ก็นั่งอยู่ในฐานะตี้ควร เตสัง วิปัสสี ภะคะวา พระเจ้าวิปัสสีเตสนายังอนุบุพพิกถา ทานะ ศีลา แน่นักบวชตังหลายฝูงนั้น พระเจ้าก็สำแดงญาตังนาว่า คือโต้ษกามคุณตังหลาย ด้วยนัยยะมีต้นว่า อัปปมาทา กามา ปะหุ ทุกขา ปะหุ ปายาสา ดังนี้ พระก็สำแดงยังอานิสงส์ในเนกขัมมะ มีต้นว่าปัปปะจา โดยนัยยะว่า เนกขัมมะนัง สมาทาสังกิริสัง ดังนี้เป๋นต้นนะ ยะถา เต ภะคะวา อุญญาสี พระพุทธเจ้าฮู้ยังนักบวชตังหลายฝูงอันว่ามีใจ๋อันควร มีใจ๋อันอ่อน มีใจ๋อันปราศจากนิวรณธรรม มีใจ๋อันนะ คือนาแห่งนาเป๋นกำโดยปีติ มีใจ๋อันเลื่อมใสในเหตุอันประกอบโดยปสาทะศรัทธาในกาละดังอั้น อัฏฐะ แม่นว่าตถา ในกาละนั้นพระก็สำแดงอริยสัจสี่ประก๋านนะ คือทุกขสัจจะ สมุทัยสัจจะ นิโรธมรรคผละแห่งนักบวชตังหลายฝูงนั้นมีดังอั้น ธรรมจักขุ คือว่าโสตาปัตติผละ มรรคญาณก็เกิดมียังกิญจิ สมุทยธัมมัง สัพพันตัง นิโรธธัมมัง ดังนี้แก่นักบวชตังหลายได้ 82,000 นะ อันนานั่งอยู่เหนืออาสนะตี้สิ่งเดียว ก็อุปไมยเปรียบเป๋นดังแผ่นผ้าขาวบริสุทธิ์ ถือเอาอย่างงานาย่อมมาดีงามมา เหลื่อมใสนา และกุลบุตรตังหลายฝูงนั้นมีมัคคญาณได้เถิงดังอั้น จึงไหว้พระศรีวิปัสสีว่า อภิกันตัง ภันเต อภิกันนาติ ภันเต ข้าแห่งเจ้าสัพพัญญูพุทธเจ้า ธัมโม อันว่าธรรมอันปราศจากสำแดงแก่ผู้ข้าตังหลายนั้น อะกะระณัง มังว่า อภิกันโต เป๋นอันดีอันงามจ๋ำเริญใจ๋นัก ปัสสะโตปิ แม่นว่าปัสสะตะสัตตา อันใส่ซึ่งธรรมเตสนาแห่งพระพุทธเจ้า เปิงมีแก่ผู้ข้าตังหลายจะแลนา ผู้ข้าตังหลายก็ขอยังปัพพัญญาอุปสัมปทา ซึ่งพระพุทธเจ้า อะระหัง โข ภิกขเว ดูราภิกขุตังหลาย ปะพุทธศาสนิ นักบวชตังหลาย 82,000 ต๋นนั้น ก็ได้ยังปัพพัญญาอุปสัมปทา นี้ละ เภวะตัง เต้าใดเจ้าภิกขุตังหลายฝูงนั้นก็จ๋ำเริญนะ วิปัสสนาไปต๋ามธรรมกถาแห่งพระพุทธเจ้าดังอั้น ก็ได้เถิงอรหันตผลจุต๋นจุองค์จะแลนา พระพุทธเจ้าวิปัสสี ก็อยู่สันติสำราญในเขมาธิมิคทายวัน ในกาละอันใด เตนะสัญเญ ในเมื่อกาละอันภิกษุตังหลายอันมาก 168,000 ต๋นนา ก็อยู่เมืองในปทุมมาติราชธานี อัฏฐโข ในกาละนั้น ภิกขเว ภิกขุตังหลาย ปริสักโก กัมมันตริวิตกเกิดมีในใจ๋แห่งวิปัสสีสัมมาสัมพุทธเจ้า มหาภิกขุสังโฆ ภิกขุสังฆะอันมากมีประมาณได้ 168,000 ก็อยู่ในเมืองปทุมมาติราชธานี ฐานุนะควรแล พระตถาคตะเปิงจักหื้ออนุญาตแก่ภิกขุตังหลายด้วยกำดังนี้ ภิกขเว ดูราภิกขุตังหลาย จ๋ำเริญไปในประเทศบ้านเมืองจุแห่ง เปิงหื้อเป๋นนะ หิตะและสุขแก่คนตังหลายอันมากนัก เปื้ออินดูคุณนายังสัตว์โลกตังหลาย หื้อเป๋นประโยชนะแก่คนตังหลาย เปื้อหื้อคุณแก่คนและเตวดาตังหลาย ต้านตังหลายจุ่งจักเดินไป อย่าเต้าไปต๋นเดียว หากไปสองต๋นสามต๋น ต้านตังหลายจวนกั๋นไปเป๋นหมู่เป๋นจุมมากหลาย และจุ่งไปเต๊อะภิกขุตังหลาย เตเสนะ ต้านตังหลายจุ่งเตสนายังธรรมามิกถาอันงามในเบื้องต้น มัญญกามัชเช กัลยาณัง อันงามในต้ามก๋าง ปริโยสานะ กัลยาณัง อันงามในตี้สุด ปกาเสนทะ ต้านตังหลายจุ่งสำแดงพรหมจริยะ ยังพรหมจริยะสองประก๋าน คือว่าสังพรหมจริยะ มัคคะพรหมจริยะ อัตถัง อันเป๋นกับโดยอัตถะ คือสัตตะและอธิปายะ สัตตะปายะนัง เป๋นกับโดยญาณนะ คืออักขระ และปะกะเทวะละปริปุณณัง อันบริสุทธิ์แต๊เน่อ เหตุหาบริสุทธิ์ตัง อันบริสุทธิ์อันยินดีแห่งวัตรอันเปิงสำแดง จาติกาภิกขุตังหลาย อาปะราจานะ จาติสัตว์ตังหลาย มีราคะกิเลสธรรมอันน้อยอันบางต๋า คือปัญญาก็ยังมี และสัตว์ตังหลายก็จักฉิบหายเสียจากธรรม คือมัคคะผละเหตุอันบ่ได้ฟังธรรมจะแล อุทานะกาโล เ เหตุว่าสัตว์ตังหลายฝูงดังได้ตรัสฮู้ยังมัคคะผละจักมีบ่อย่าจะแล ทิจะประก๋านนึ่ง อาจจะเย ในกาละเมื่อเสียงแห่งวัสสาตังหลายหกอันนา ภิกขุตังหลายฝูงนั้นก็อยู่ประเทศต่างเมืองเปิงมาสู่ปันธุมัติราชธานีพร้อมกั๋นเปื้อมาปาติโมกข์ ภิกขุเตสะ คือขีญาณสำแดงยังปาติโมกข์ กำตริวิตกเปิงมีแห่งปาปิปัสสีประก๋านนึ่ง กะตำอุปาทานิกโมสโม ทิโตสันตาวาจารานิ ทิวาเสขติกะตวา อุตตตาปัจจะกัมปุสสา เปิงมีว่ากำบริวิตกอย่างนี้เกิดมีแก่พระพุทธเจ้าวิปัสสีในกาละเมื่อใด กำวิโทวิสัสนา เปิงฮู้ต๋ามดังอัฏฐกถาดังนี้ นับแต่กาละนี้ไปพระวิปัสสีเจ้า ได้เถิง 7 วันแล้วก็บริวิตกก็เกิดมีแต่แล พระก็สัทธาจริยะเจ้าวิสัสนาสังเขปจักสำแดงกำวิตาวิสัสนา กำมีต้นว่า ภะคะวา กิลวิตุ สังคหัง กะโลโก วิหายิ แต๊ดังมีรูปมานี้ พระพุทธเจ้าวิปัสสีอันหื้อแล้วสังฆะคือ ฮับเอายังปัจจัยตานแห่งพญาปันธุมัติ ตนเป๋นพุทธปิตาก็อยู่สืบกาละอันนานประมาณว่าได้ 6 ปี๋ป๋าย 6 เดือน 7 เดือนป๋าย 7 วัน และราชาปิ แม่นว่าพญาก็มีราชาลำเปิงว่า เจตบุตโต ลูกฮักแห่งเฮาเจ้าราชบุตรโตนะ ออกไปปฏิบัติก็ได้ตรัสฮู้พญาสัพพัญญูตญาณ เป๋นพระทุติยปุตโต ลูกฮักผู้ถ้วนสอง คือว่าราชบุตรต๋นน้องออกไปบวช เฮาก็ได้เป๋นปฐมสาวกะ ลูกโลหิตจานะ ก็ได้บวชเป๋นทุติยอัคคสาวกะ อิเมจะภิกขุ ในกาละเมื่อ กาละเมื่อเป๋นคฤหัสถ์ก็แวดล้อมเป๋นปริวาร ลูกแห่งเฮาจะเดินไปแม่น ในกาละเมื่อเป๋นนักบวช ในกาละบัดนี้ก็เป๋นบริวาร ลูกแห่งเฮาดีหลี พระพุทธเจ้า และสาวกะตังหลายฝูงนี้เป๋นฟันภาระอันหันแก่เฮา โดยกิจจะอันอุปัฏฐากเลี้ยงดู ในกาละเมื่อเป๋นคฤหัสถ์และนักบวชนั้นจะแลนา อะหัง เอวะ โภ พระองค์เฮาต๋นเดียวจักอุปัฏฐากเจ้าภิกขุสังฆะ โดยปัจจัยตังสี่ประก๋าน มีต้นว่าจีวระ ปิณฑปาตะ เฮาบ่จักหื้อแล้วยังโอกาสจักอุปัฏฐากแก่คนตังหลายฝูงอื่นจะแล พญาลำเปิงสันนี้แล้ว กาลาปะเต ตั๋วคนตังหลายก็หื้อแต่งแป๋งยังกานะอันเป๋นด้วยลำไม้แล สาโคนา หยาดย้ายไปในสองตลาบก๋างหนตาง ตั้งแต่ประตู๋โขงพระวิหารมา ตลาบเถิงประตู๋คุ้มหลวงแห่งพญา ภายในพระกานั้นก็หื้อประดับโดยผ้าตังหลายต่างๆ หื้อมุงไปโดยผ้า พิดานและผ้าจิตโดยคำตังหลายเรียเรียงงาม ก็หื้อไม้ตังหลายมีพันไม้ต่างๆ เป๋นกุ่มเป๋นปวงใหญ่เต้าดังลำตาล และก็หื้อห้อยแขวนในปื้นเพดานนะ อันดูงามยิ่งนัก อาสนะเปโต ก็หื้อลวดปูไปเลยไปล่มโดยเครื่องลวดตังมวลประจิตรงิบิดอันงามมากนัก เปโต ก็หื้อแต่งแป๋งยัง ไหอันปำเปงไปโดยน้ำอบน้ำหอมและดอกไม้ตังหลาย ตั้งอยู่ยายหยาดถลอกถลาบสองข้างหนตาง ปะทายาเปโต ตั้งไว้ยังดอกไม้ตังหลาย ในระหว่างแห่งดอกไม้ตังหลาย เปิงหื้อหอมตลบอบอวลตังมวล ป้านพญาก็ประดับหนตางหื้อบัวละมวลแล้ว เถิงกาละอันควรสันเก๊า ก็ได้อาราธนาบุริสะตังหลายไปอาราธนาพระพุทธเจ้า และภะคะวา พระพุทธเจ้ามีภิกขุตังหลายอันมากนักประมาณว่าได้ 68,000 เป๋นปริวารนะ ก็เมื่อสุราชมณเฑียรลงล่วงโดยหนตางไปในภาคกลางแต่สิ่งเดียวนะ สันเขาแล้วก็ขึ้นเมือสู่พระวิมานอันเป๋นตี้อยู่แห่งพระอัญโญโกจิ ปุคคละผู้ใดผู้อื่นบ่ได้หันยังพระพุทธเจ้าสักต๋น บ่ได้หื้อตาน บ่ได้สักการะปู๋จาพระเจ้าสักคนจะแลนา กาลายิโต สูจาวเมืองตังหลาย ตั้งจากั๋นว่าดังนี้ ในเมื่อพระสัพพัญญูเจ้าแลเกิดมีในโลกเสี้ยงกาละ 7 ปี๋ป๋าย 7 เดือน เฮาตังหลายก็บ่หันยังพระพุทธเจ้าสักคนนะ บ่ได้หื้อภิกขาหาตาน บ่ได้สักการะปู๋จา บ่ได้ฟังธรรมเตสนาพระเจ้า เต้าอุปัฏฐากภิกขุตังหลาย อันมีพระพุทธเจ้าเป๋นประธานโดยแต๊สิ่งเดียว อาสัทธาจา อุปัจจามา อุปัจจะเม มาเน พระสัพพัญญูเจ้าอันจักเกิดมาดังอั้นก็เกิดมาเปื้อเป๋นประโยชนะ เป๋นคุณแก่สัตว์โลก และเตวโลกตังมวลได้โดยวิเศษแต๊นาละโย อันว่านรกเต้าจะร้อนแก่พระเจ้าต๋นเดียว และเกิดเป๋นดังอานา เหมือนดังดอกนิลบุญนั้นแก่ปุคคละฝูงอันนา ดังอั้นก็บ่มีนรกสันนั้นเตียนย่อมร้อนแก่สัตว์โลกตังมวลแต๊แล ตัสมาราชานัง วาสามา เหตุดังอั้นเฮาจักไปถามขออุปัฏฐากพระพุทธเจ้าซึ่งพญาก่อนเต๊อะ ผิว่าพญาหื้อพระเจ้าแก่เฮาตังหลายดังอั้นก็ดี ผิว่าพญาบ่หื้อเฮาสันนั้น เฮาก็จักพร้อมกั๋นนา รบกับด้วยพญาแล เอาภิกขุสังฆะตังหลาย มีพระพุทธเจ้าเป๋นประธาน กระทำบุญเป๋นต้นว่าหื้อตานต๋ามมักเปิงใจ๋แห่งเฮาตังหลาย เต้าแต่เฮาตังหลาย ฝูงเป๋นเจ้าเมืองสิ่งเดียว บ่มีผู้ใดผู้นึ่งเป๋นประธานหื้อเจ้าหมู่เจ้าป๊นแก่เฮาสันนั้น เฮาก็บ่อาจจักรบกับด้วยพญาได้ เฮาจักเอาผู้นึ่งหื้อเป๋นเจ้าเป๋นป๊นแก่เฮาก่อนเต๊อะ เจ้าเมืองตังหลาย จากั๋นสันนั้นแล้ว พร้อมกั๋นเข้าไปสู่สำนักเสนาบดี และบอกกล่าวยังประวัติเหตุตังมวลฝูงนั้นจุอันก็จริง กล่าวว่า สามี ข้าแด่เจ้าอัคคมหาอามาตย์เสนาธิบดีเจ้าจักเป๋นนะ ปะข้าพร้อมกับโดยผู้ข้าตังหลาย อันจะฮู้ว่าจักเป๋นปักกะอันประกอบไปโดยเจ้าพญา อันจะเสนาปฏิกล่าวว่า ข้าก็เป๋นปักกะประกอบไปโดยต๋นเจ้าตังหลาย อภิจา ประก๋านนึ่ง เมื่อหาฮับเอายังภิกขุสังฆะ มีพระพุทธเจ้าเป๋นประธานได้แล้วสันนี้ เจ้าตังหลายเปิงหื้อโอกาสอันจักอุปัฏฐากพระพุทธเจ้า แก่ข้าในวันอันเป๋นปฐมะก่อนตังมวลเต๊อะ เสนาบดีว่าสันนี้แล้ว เจ้าเมืองก็ สู่ฮับเอายังกำอันนั้น เตติเตวะ เป๋นเจ้านาครา อันว่าเจ้าเมืองตังหลายก็เกียรติแก่มหาราชเป๋นเจ้ามากนัก พญาก็ถามว่า ดูกรามหาเสนา เจ้าเมืองตังหลายเกียรติแก่เฮาด้วยเหตุอย่างใดจา มหาเสนา ก ก็ไหว้พญาว่า ข้าแด่มหาราชะเป๋นเจ้า กิจจะดังได้ยินมานี้ เจ้าเมืองตังหลายเกียดแก่มหาราชะเป๋นเจ้า เหตุเขาตังหลายบ่ได้ยังโอกาสอันจักอุปัฏฐากพระพุทธเจ้า เจ้าเมืองตังหลายผิว่าได้โอกาสอันจักอุปัฏฐากพระพุทธเจ้าในกาละบัดนี้ดังอั้น เขาก็บ่เกียดอาลาภานะ เจ้าเมืองตังหลาย ก็บ่ได้โอกาสเปื้อจักได้หื้อตานสัตว์อันเขาตังหลายเตี้ยงจักกระตำยุทธกรรมรบกับโดยมหาราชะเป๋นเจ้าแต๊ดีๆ ยุทธปิตาพญาว่า ดูรามหาเสนาบดี เฮาก็จะมีพระพุทธเจ้าเป๋นประธาน มหาเสนาบดีก็ไหว้พญาว่า ข้าแด่มหาราชะเป๋นเจ้า ตุมหากัง ตัสสะ สุระโยธา คนกล้าหาญตังหลาย ปุงเป๋นข้าแห่งมหาราชเจ้า ก็ยังกล่าวกำว่าจักรบกับด้วยมหาราชเป๋นเจ้าดีหลี มหาราชเป๋นเจ้าป่วยจักเอาคนตังหลายฝูงใดรบกับเจ้าเมืองตังหลาย อันจานุนะ ตั๋วเสนาบดี ดูกรามหาเสนาบดี เฮา ยสสัมปติแก่เจ้าเสนา เดียวตั้งไว้ยังฐานะวิเศษ หื้อเป๋นมัคคะมหาเสนาบดี ก็เปื้อเหตุจักหื้ออาชญาแก่เฮานา เอาราชก๋านอันหันมาปานนี้แล เจ้าตังหลายว่าจักเป๋นผู้อาสาแก่พระองค์เฮา อันจาลือ เสนาบดีก็ไหว้พญาว่า ข้าแด่มหาราชะเป๋นเจ้า อันว่าผู้ข้าได้เจ้าเมืองเป๋นก๋ำลังสันนั้นก็จริง เปื้ออาสาเปิงเอาราชก๋านได้แล กัณฑ์เว้นจากเจ้าเมืองข้าก็บ่อาจจักอาสาได้ดีหลี พญาได้ยินกำอย่างนั้นก็ฮู้โดยอาก๋านว่าเจ้าเมืองตังหลายมีก๋ำลังนักแม่นเสนา ก็เป๋นปะข้าแห่งเจ้าเมืองนั้นแล ฮู้ว่าจะจึงกล่าวว่าเจ้าเฮาตังหลาย จุ่งหื้อภิกขุสังฆะมีพระพุทธเจ้าเป๋นประธานแก่เฮา เปื้อจักหื้อตานะ เสี้ยง 7 ปี๋ป๋าย 7 เดือนนั้นอยู่โดยปายหน้าก่อนแลเต๊อะ เมื่อพญาว่าสันนั้น เจ้าเมืองตังหลายก็บ่หื้ออนุญาตแก่พญาราชา พญาก็บ่ผ่อนนาลง 7 วาสา เจ้าเมืองก็บ่อนุญาต ขอผ่อนลง 5 วาสาก็ดี ผ่อน 4 ปี๋ 3 ปี๋ 2 ปี๋ 1 ปี๋ก็ดี เจ้าเมืองก็บ่อนุญาต พญาก็ขอผ่อนลง 7 วัน เจ้าเมืองจึงจากั๋นโดยขีญาณ เฮาจักกล้าแข่งต่อเต้าพญานักกว่าเจ้นนั้นก็บ่ควรจะแล ว่าดังนั้นแล้วก็อนุญาตเสี้ยง 7 วัน ดาราชพญาก็ล้อมมายังตานะวัตถุเปิงสละหื้อ 7 ปี๋ป๋ายเดือนนึ่ง มาสาละ 7 วันนะสิ่งเดียว พญาก็หื้อตานเสี้ยง 7 วันแล้ว เจ้าเมืองก็บ่ได้หันสักคนนะ และสัตตเม จินาเสนา คลามาคลาปะกุสะเมตุ สักขิปทานา เอวะรูปัง จะนัง ตาตุนิ ตาตุติ ในวันถ้วนหก พญาก็หื้อเป่าเจ้าเมืองมาผ่อเล็งดูตานะวัตถุแห่งตนแล้วก็กล่าวว่า ต้านตังหลายยังอาจเปิงหื้อตานะวัตถุ เตปิ เจ้าเมืองตังหลาย ก็ไหว้พญาว่า ข้าแด่มหาราชะเป๋นเจ้า สัมปติแห่งมหาราชเจ้าสมฤทธีบัวละมวลหันมาปานสันนี้ ก็เพราะเหตุว่าอันใด อาสลายะ ซึ่งผู้ข้าตังหลายฝูงเป๋นเจ้าเมือง บ่ว่าอันมีอันจะเหลือสักขีสามะ ผู้ข้าตังหลายก็บ่อาจเปียบจักหื้อตานวัตถุอันเสมอ ดังราชตานแห่งมหาราชะเจ้าได้แล ราชาพญาไหว้แล้วเช็ดน้ำต๋าเสียด้วยเสียง เสียมือ และได้เช็ดน้ำต๋าด้วยสันหลังมือ ก็ไหว้พระพุทธเจ้าว่า ภันเต ข้าแด่พระสัพพัญญูเจ้า ผู้ข้าตังหลายเปิงว่าอุปัฏฐากภิกขุสังฆะอันได้ 168,000 ต๋นนะ มีพระพุทธเจ้าเป๋นประธาน ตราบต่อเต้าจีวิตอันเป๋นแดน บ่หื้อโอกาสอุปัฏฐากพระแก่ปุคคละผู้ลำเปิงสันนี้แล้ว เจ้าเมืองตังหลายก็บ่อนุญาตแก่ข้าต๋ามอันมักได้ เจ้าเมืองก็เกือดแก่ข้า และเหตุเขาบ่ได้หื้อตานแก่พระพุทธเจ้าตั้งแรกแต่วันพูกนี้ไปไปนา สัพพัญญูเจ้าจงสังคหะกรุณา นับเอาปัจจยตานะแห่งเจ้าเมืองตังหลายก่อนเต๊อะ พญากล่าวสันนี้ อัฏฐตุติยติวเส ในกาละเมื่อนั้นวันถ้วนนึ่ง มหาเสนาบดีก็หื้อตกแต่งแป๋งยังตานวัตถุตังหลาย ก็หื้อปู๋จายตังหลายอันเป๋นบ่าวแห่งต๋นไปอยู่ฮักษาเฝ้าแหนหนตางมาลอดจุกำจุปายบนอาสนะดังนี้แล้ว อโยโกจิปุคคละผู้ใด ผู้อื่นก็บ่อาจจักได้เข้าจะถ้วยนึ่งเป๋นตานแก่พระพุทธเจ้าโดยประก๋านสันใด เจ้าตังหลายจุ่งไปอยู่ฮักษาโดยประก๋านดังอั้นเต๊อะ เสนาปฏิก็บังคับยังบ่าวแห่งต๋นว่าสันนี้ ตังอธิวาสังวเส ในวันเสนาธิปติจักหื้อตานยังนางเศรษฐีผู้ถ้วนนึ่งเป๋นแม่สมาย ก็ไหว้สอนลูกญิงแห่งต๋นดังนี้ โอ โอม อัมมะ ดูกราเจ้าลูกฮักแก่แม่ผีดังกามา ป้อเจ้าแลมีจีวิตดังอั้น เฮาก็เปิงจักได้หื้อตานแก่พระพุทธเจ้าในวันปฐมะก่อนอันถ้วนจะแล ว่าอั้น นางกุมานะน้อยก็กล่าวว่า อามะ ข้าแด่แม่เป๋นเจ้ามากินนาตะญิ แม่อย่าได้ลำเปิง อย่าได้น้อยใจ๋เต๊อะ ภิกขุตังหลาย พระพุทธเจ้าเป๋นประธานะ จักได้ฮับภิกขาตานแก่เฮาด้วยประก๋านดังอั้นจะแล นางกล่าวสันนี้แล้ว จึงแต่งแป๋งยังข้าวมัทุปจาตอันปราศจากน้ำจริง มักแต่งแป๋งด้วยน้ำหวานตังมวล มีต้นว่าน้ำมาสำมิ น้ำผึ้ง น้ำอ้อย และถอกใส่สุวรรณปาติตะไลลูกนึ่งแล้ว โดยคำตังมวลก้าได้แสนกหาปณะแล้ว ก็เอาตะไลลูกนึ่งมาควบงำไปบนแล้ว เอาเถียวดอกสุมาณมาลาเกี่ยวแวด ตะไลลูกไปบนนั้น แต่งแป๋งหื้อเหมือนดังดอกไม้นั้นแล เถิงกาละเมื่อพระพุทธเจ้าเข้ามาสู่เวียงวันนั้น นางแต่งตะไลอันนั้นโดยมือต๋นแล้ว มีแม่นมตังหลาย เป๋นบริวารก็ออกไปละแวกหนตางตี้นึ่ง ถ้าพระพุทธเจ้าและเสนาปฏิอุปัฏฐากผู้จายตังหลาย ผู้เป๋นบ่าวแห่งเสนาบดีอันอยู่ฮักษาในละแวกหนตางนั้น เขาหันยังนางจึงกล่าวด้วยกำว่า อามะ ดูราเจ้าแม่ อย่าได้มาตี้นี้เต๊อะ มหาโอ มหาจานามะมะนาปะกะถา หนตี้แต๊จื้อว่า หันว่ากุลบุตรตังหลาย ผู้มีบุญสมภารอันมากนัก เตียนย่อมมีกถาวาจาอันควรฮักจ๋ำเริญใจ๋นัก เหตุดังอั้นแม่นว่า บ่าวแห่งเสนาปฏิอันห้ามไว้ก็ดี ก็บ่อาจยังห้ามยังลูกเศรษฐีผู้มีบุญสมภารได้ นางก็กล่าวกำอันจ๋ำเริญใจ๋แก่คนตังหลายว่า จุ่งปิตาดูรา อ้าวเจ้ามหาปิตาดูรา ปุพพมาตุลา ดูราลุงป้อพระตังหลาย ป้อยบ่หื้อข้าไป เหตุใดจา ผู้จายตังหลายฝูงนั้นกล่าวว่า อมะดูราเจ้านาง มหาเสนาบดีแต่งหื้อตูข้าอยู่ฮักษา เปื้อบ่หื้อปุคคละผู้ใดผู้นึ่งเอาข้าวน้ำโภชนะอาหารมาใส่บาตรแห่งพระพุทธเจ้าและภิกขุต๋นใดต๋นนึ่ง นางจึงกล่าวว่า เจ้าตังหลายยังหุนหันโสภาคณะอาหารอย่างใดมีในมือผู้ข้า อันเจ้าบ่าวเสนาบดีกล่าวว่า บุคคลตังหลายก็เต้าหันนา คูละคือตะไลใบ หุ้มไปด้วยดอกไม้สิ่งเดียว บ่หันโภชนะเยี่ยงใดสักอัน นางจึงกล่าวว่า มหาเสนาบดี ต๋นเป๋นนายแห่งต้านตังหลาย ยังข้ามคนอื่นเปื้อบ่หื้อเอาดอกไม้มาปู๋จา อันเจ้าหรือบ่าวเสนาปฏิกล่าวว่า อันว่าดอกไม้ปู๋จานั้นเจ้าเสนาบดี บ่ได้ห้ามยังสักการะปู๋จาตี้นั้น นางจึงกล่าวว่า เตนะหิ ภิรมีดังอั้น เจ้าจุ่งกิหลีกหนี ข้าจักเข้าไป ว่าอั้นแล้ว นางก็เข้าไปไหว้พระพุทธเจ้า แล้วกล่าวว่า ภันเต ข้าแด่สัพพัญญูพระพุทธเจ้า กหาเปทะ ขอพระพุทธเจ้าจุ่งมีเมตตาฮับเอายังตะไล พนมด้วยดอกไม้เต๊อะ ว่าอั้น ภะคะวา พระพุทธเจ้าผ่อเล็งดูยังจายผู้เป๋นพวกน้อยแห่งเสนาบดีแล้วก็ฮับเอายัง มหาคุณจะ คือว่าตะไลคำเอาแต่งแป๋งเสมอดังพนมดอกไม้มา หงายใส่ในบาตรพระแล้ว ภาควันตังติสวา นางลูกญิงเศรษฐีผู้นั้นไหว้พระพุทธเจ้าแล้วตั้งกำถามว่าดังนี้ ภะคะวา ข้าแด่พระพุทธเจ้า ต๋นประกอบไปโดยโสภาเกียรติอันงาม นิปาติ ในเมื่อขีญาณเกิดเป๋นพระในภาวะยังมีแก่ผู้ข้าอันนี้ ปาริตัสสิ จีวิตัง นามา จื้ออันว่าขีญาอันเลี้ยงจีวิตโดยปิจจะทุกข์อันยากนั้น อย่าหื้อมีแก่ข้า มักว่าจุ่งหื้อข้าเลี้ยงจีวิตอันง่ายดายอันเป๋นสุขเต๊อะ ประก๋านนึ่ง ข้านี้เกิดในภาวะอันใด จุ่งหื้อข้า ตะลงรูปโสมนมพรรณวรรณะอันงวน ความจ๋ำเริญใจ๋แก่ปุคคละญิงจายจุคนเสมอดังสมณะนั้นเต๊อะ ว่าอั้น จุ่งหื้อข้าได้จื้อว่า สุมาณาภาสาธิอันเกิดจุ่งมีเต๊อะ นางไหว้พระพุทธเจ้ากระตำปทักขิณาแล้วก็มาสู่เรือนแห่งต๋นนะ ภะคะวา อันว่าพระพุทธเจ้าเมื่อสู่เรือนแห่งเสนาบดีแล้วก็นั่งอยู่ เมื่อพระนั่งอยู่แล้ว เสนาบดีก็ถือเอายังข้าวไปเปื้อจักใส่บาตรพระพุทธเจ้า พระพุทธเจ้าก็ฮับบาตรไว้ เสนาบดีลำเปิงว่า พระเจ้าโดยว่าภิกขุสังฆะมานั่งไปพร้อมเตื้อ รอดบ่นับปิณฑบาตอันจะลำเปิงว่าสันนั้น จึงไหว้พระพุทธเจ้าว่า ภันเต ข้าแด่พระพุทธเจ้า ภิกขุมานั่งพร้อมเสี้ยงแล้ว ขอพระพุทธเจ้าจุ่งฮับข้าวปิณฑบาตเต๊อะ พระพุทธเจ้าจึงกล่าวว่า ดูราอุปาสกะ อุปาสิกา พระตถาคตะได้ฮับเอาข้าวปิณฑบาตอันนึ่งแล้ว ในละแวกหนตางมีจาและเสนาบดี ก ก็เฟียดยังดอกไม้ไว้ในข้างบาตรอันนึ่งแล้ว ก็หันยังฝาอันนั้นแล้ว จึงถามซึ่งบ่าวต๋นว่า ข้าหื้อเจ้าตังหลายไปอยู่ฮักษาจุตี้จุแห่ง เปื้อหื้อห้ามคนตังหลาย อย่าหื้อเอาเข้ามาใส่บาตรก่อนเฮาในวันนี้ ว่าอั้น เจ้าตังหลาย ป้อยหื้อเอาเข้ามาใส่บาตรพระเจ้าอั้นจา จายตังหลายอันเป๋นบ่าวจึงกล่าวว่า สมิข้าแก่มหาเสนาบดีเจ้า ยังมีนางกุมารีน้อยผู้นึ่ง มาฟังยังผู้ข้าตังหลาย โดยกำว่าดอกไม้ใส่บาตรนี้แล เจ เสนาปฏิได้ยินยังกำอย่างนั้นก็อยู่บ่ปากแล้ว เข้ามาทูปยาตอานางลูกสาวเศรษฐีใส่บาตรนั้น พระก็สังวิภาคะแจกจ่ายแก่ภิกขุตังหลายจุต๋นน้อย และน้อยดังอั้นก็กุมไปรอดจุต๋น ติดโดยอานุภาพแห่งพระพุทธเจ้า เสนาบดีก็หื้อไตยธรรมแห่งต๋นเป๋นตานะ แก่ภิกขุสังฆะ มีพระพุทธเจ้าเป๋นประธาน สาตาพระพุทธเจ้าฉันข้าวแล้วก็กล่าวภัตตานุโมทนา อันเป๋นมังคละแก่เสนาบดีแล้วก็เมื่อสู่พระวิหาร เสนาบดีถามพวกน้อยว่า นางผู้ใดเอาเข้ามาใส่บาตรพระพุทธเจ้าในละแวกหนตาง มีจื้อและเป๋นลูกผู้ใดจา พวกน้อยว่า สามีข้าแด่เจ้ากู นางผู้นั้นเป๋นลูกญิงเศรษฐี เสนาบดีกล่าวว่า ในเมื่อนางผู้มีปัญญาหอมยับมาปานสันนี้แล้ว อยู่ในเรือนแห่งผู้จายใดอั้นจา ผู้จายผู้นั้นเปิงได้ยังทิพสัมปติในเตวโลก โดยง่ายและลำเปิงดังนี้แล้วก็ตกแต่งปัณณาการของฝากมากหลาย ใส่หื้อไปขอยังลูกสาวแห่งเศรษฐีผู้นั้นนา มาตั้งไว้หื้อเป๋นภริยาแห่งต๋น หื้อเป๋นใหญ่แก่นางตังหลาย ปูณติวาเส นักขลาทังสุ ในวันนั้นเจ้าเมืองตังหลาย ก็หื้อตานแก่ภิกษุสังฆะ มีพระพุทธเจ้าเป๋นประธาน โดยประก๋านดังกล่าวมานั้น ก็ปริวิตกอย่างนี้จึงบังเกิดแก่พระวิปัสสีสัมมาสัมพุทธเจ้า เตนะวุตตังเหตุดังอนาถกถาจึงกล่าวว่า สมาธิโต สัทธาอาหะ พระพุทธเจ้าก็สำแดงยังปริวิตกอันเกิดมีแต่พระวิปัสสีสัมมาสัมพุทธเจ้าโดยประก๋านดังนี้แล้ว ตี้จักสำแดงยังกำอันนา มหาพรหมลงมากล่าวซึ่งพระเจ้าวิปัสสีเล่า จึงจ๋ำเริญธรรมเตสนาว่า อัฏฐโข ภิกขเว เนทะอัตตโล มหาพรหมา วิปัสสิสา ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ดูราภิกขุตังหลาย ในกาละเมื่อพระวิปัสสีสัมมาสัมพุทธเจ้า บังเกิดยังกำปริวิตกในใจ๋ด้วยประก๋านสันดังอั้น ยังมีมหาพรหมต๋นนึ่งอันบ่ปรากฏด้วยนามและอายุ ฮู้ยังกำวิตกแห่งพระวิปัสสีด้วยใจ๋แห่งต๋นนะ กลับหายจากพรหมโลกลงมาปรากฏในอากาศก๋างหาวแห่งพระวิปัสสีในขณะอันเดียวปันนับเป๋นอันจะลือ คือจายผู้มีก๋ำลังอันแรง เหยียดแขนอันคู่ไว้นั้นไปขณะอันเดียวอันปันนั้น พม่าภาคา ภาคานึ่งเป๋นดังผู้จาย อันคู่มายังแขนอันเหยียดไว้นั้นแล ภิกขเว ดูราภิกขุตังหลาย มหาพรหมต๋นนั้นเอาสาใบไว้บนบ่ากำซ้าย และยออัญจุลีไหว้พระพุทธเจ้าวิปัสสีแล้วก็กล่าวว่าดังนี้ เอวังเตมิตัง ภะคะวา เอวะเม สุขะตะ ภะคะวา ข้าแห่งพระพุทธเจ้า ตนมีกาลาคะ ตนบ่มีราคะกิเลสได้กำจัดไว้เสียแล้ว โดยอรหันตาผลญาณก็มีด้วยประก๋านดังอั้น พระพุทธเจ้าหากลำเปิงนั้นแต๊แล สุขะตะ ข้าแด่พระพุทธเจ้า ตนไปสู่นิพพานโดยง่าย เอตังกาลานัง เหตุดังอั้น เหตุอันนั้นก็มีโดยกำอันพระพุทธเจ้าหากตริวิตกดูนั้นแต๊แล ภันเต แด่สัพพัญญูเจ้า ในกาลบัดนี้ ภิกขุตังหลายอันมากมีประมาณได้ 68,000 ต๋น ก็อยู่ในเมืองปันธุมาติราชธานี อุทยานะ พระพุทธเจ้าจงหื้ออนุญาตแก่ภิกขุตังหลาย โดยกำว่าดังนี้ ภิกขเว ดูราภิกขุตังหลาย ต้านตังหลายจงจะเดินไปในประเทศบ้านตังหลายจุแห่ง เปื้อหื้อเป๋นประโยชนะเป๋นคุณแก่คนอันมาก เปื้อหื้อเป๋นหิตานุสุขแก่คนและเตวดาตังหลาย ภิกขเว ดูราภิกขุตังหลาย เสเส ถ้าต้านตังหลายจงเตสนาธรรมอันประกอบไปโดยผลธรรมตังหลายสามประก๋าน มีต้นว่า อธิกรณาปกาเสถะ ต้านตังหลายจงสำแดงยังพรหมจริยาศาสนา อันบัวละมวลแล้วบ่บริสุทธิ์อันดีงาม สัตตา อันว่าสัตว์ตังหลายผู้มีบุญสมปาน อันแก่กล้ามีกิเลสธรรมอันน้อยอันบาง ก็จักมีสัตว์ตังหลายผู้นั้นก็จักถอยเสียยังฉิบหายเสียจากมรรคผละ เหตุบ่ได้ฟังธรรม และปุคคละตังหลายอันนั้นทรัตมังคละธรรมจักมีบ่อย่าจา และข้าแด่พระพุทธเจ้าประก๋านนึ่ง อาจเยนะ ในกาละเมื่อเสี้ยงแห่งวัสสา คือว่าปี๋ตังหลายอันได้หกและหก ดังอาณาภิกขุตังหลายผู้ใดอยู่ในประเทศเมือง จักมาผะสุมจุมนุมมาพร้อมกั๋นในเมืองปทุมติ เปื้อขีญาณสำแดงยังปาฏิโมกข์โดยประก๋านสันใด ตถากริสสามา ผู้ข้าจักกระทำโดยประก๋านดังอั้นจะแลนา ดูกราภิกขุตังหลาย มหาพรหมต๋นนั้น กันว่ากล่าวยังกำเรื่องนี้แล้ว ก็ไหว้พระวิปัสสีกระทำปทักขิณา หาโลกับหายตี้นั้น เมื่อสู่พรหมโลกก็มีวันนั้น อะถะโข ภิกขเว วิปัสสี ภะคะวา อะระหัง สัมมาสัมพุทโธ ภิกขหา อามาเตสิ ภิกขเว ดูราภิกขุตังหลาย เมื่อมหาพรหมต๋นนั้นอันตรธานหันไปดังอั้น พระพุทธเจ้าวิปัสสีก็ออกจากฐานะตี้อยู่สันสงัดแล้ว เถิงกาละเมื่อตลอดวัน ตลอดวัน อันเถิงเจ้าภิกขุตังหลายว่า ภิกขเว ดังนี้ บังเกิดยังกำปริวิตกแห่งต๋นดังอั้นมี